आज के इस मंच पे पधारे हुए आप सबके चाहते और हमारे तेलंगाना के यंग और इंथुजियास्टिक लीडर सीएम रेवंत रेड्डी जी और हमारे पार्टी के जनरल सेक्रेटरी जो हमारे साथ काम करते हैं और हर जगह बहुत ही लगन से वो अपना दिल से हर काम में विश्वास रखते हैं, श्री केसी वेणुगोपाल जी और अभी आपके सामने बात किए दीपा मुंशी जी, डिप्टी सीएम विक्रम भट्टी जी, सारे मिनिस्टर्स जो मंच पर बैठे हैं और जो भी हमारे पार्टी के प्रमुख नेता है और बूथ लेवल एजेंट्स जो पूरे राज्य में से यहां स्टेडियम में आए हैं और दूसरे हमारे जो यूथ कांग्रेस है, महिला कांग्रेस है, सेवा दल है, किसान सेल है, एससी एसटी सेल है, लेबर सेल है, ऐसे सारे सेल कांग्रेस के ये हमारे नेता लोग यहां आए हैं और ये बहुत बड़ा मुद्दा है। दो महीने में हम इलेक्शन को जाने वाले हैं और दो महीने के बाद हमारा रिजल्ट आएगा और खास करके अरे बैठो बैठो तो अपने साथ कदम पे कदम मिला के आपको चलना है और हमारे खास करके जो बूथ एजेंट्स है उनका काम है, बहुत ही बढ़िया काम होना चाहिए। अगर बूथ लेवल एजेंट्स ठीक नहीं होंगे तो हमारा काम बहुत अधूरा रहेगा। ब्लॉक लेवल, बूथ लेवल और डिस्ट्रिक्ट लेवल के सभी नेता मिलके पार्टी के लिए सभी काम करेंगे, ऐसा मैं आशा करता हूं। और सबसे पहले मैं आप सबका धन्यवाद दूंगा कि आप सबके सामूहिक प्रयास से कांग्रेस की सरकार रेवंत रेड्डी के नेतृत्व में आया और वो अच्छी सरकार आज बनाए हैं। और जो वायदे आपने छह वायदे किए थे गारंटी, अब वो छह में से अब आप ऑलरेडी दो गारंटी इंप्लीमेंट किए, दो गारंटी इंप्लीमेंट हुए या नहीं, तो दो गारंटी तो आपको शुरू किए हैं और दो गारंटी जल्दी ही वो करने वाले हैं। आज कहेंगे या कल कहेंगे मुझे मालूम नहीं, लेकिन वो दो गारंटी भी करेंगे और दो गारंटी एक दो महीने तीन महीने छोड़ के वो फिर करेंगे। यानी जो वायदे आपको किए थे वो पूरे वायदे हम निभाएंगे और आपको सुख और समृद्धि के साथ करेंगे।
वो दिन चले गए जो दिन लोग वायदा करते थे लेकिन निभाते नहीं थे, बोलते थे काम नहीं करते थे। हर आदमी इतना झूठ बोलता था कि जो चीज करना चाहिए था वो नहीं करते थे। तो ऐसे नेता बहुत है हमारे देश में। प्राइम मिनिस्टर खुद ही बहुत से वायदे किए। अब आजकल पेपर में आ रहा है, आप देखे हैं हर पेपर में फ्रंट पेज पे मोदी की गारंटी बोल के लिखते हैं। आप लोग देखे या नहीं मुझे मालूम नहीं, हर पेपर में मोदी की गारंटी। क्या है भाई मोदी की गारंटी? उन्होंने कहा था 2 करोड़ नौकरियां दूंगा, ये गारंटी थी उसकी, दिया उसने। मोदी ने, मोदी की गारंटी थी काला धन लाके 15-15 लाख देंगे, दिया मोदी ने। और आप रोज पेपर में देखो, हर पेपर पे फ्रंट पेज पे मोदी की गारंटी। अरे बाप, तुम पहले की गारंटी नहीं दिए लोगों को, अब कौन सी गारंटी देने वाले हैं? मैं पूछता हूं, मेरे को परसों मिले थे सुभाष चंद्र बोस के जयंती के दिन, मैं उस दिन पूछना बोला था, फिर अच्छा नहीं था क्योंकि वो सुभाष चंद्र बोस की जयंती थी, इसीलिए मैं वो बात ज्यादा नहीं किया। मैं पूछना चाहता था उनको, क्या आपने जितने भी पहले गारंटी दिए थे उसमें कितने निभाए, ये पूछने वाला था। लेकिन अब वो जयंती समय रहने की वजह से मैं जो आने वाले सेशन में सारी चीजें जरूर पूछूंगा, जो जो उन्होंने वायदा किया था क्यों नहीं किया। अब सिर्फ लोगों को भगवान की फोटो बताने से पेट नहीं भरता, मेहनत करना पड़ता, मेहनत करने के लिए काम होना पड़ता है। काम होना या तो एम्प्लॉयमेंट होना, तो एम्प्लॉयमेंट भी नहीं। और इन्फ्लेशन तो इतना बढ़ रहा है, महंगाई दिन पे दिन महंगाई बढ़ रही है। और मोदी जी बड़े खुश है, वो सब छोड़ देते हैं, चलो भाई सबको बोलते हैं कि भगवान की इच्छा। कल के दिन अगर लोग भूखे मर गए, किसान मर गया, तो भगवान की इच्छा ही बोली गई, क्योंकि उनको आदत है कब संकट आता है तो उस वक्त कुछ ना कुछ बहाना करते हैं। कभी पाकिस्तान का नाम लेते हैं, कभी चाइना का नाम लेते हैं, कभी भगवान का नाम लेते हैं, यही काम करते हुए आए हैं। और मेरा एक आपसे विनती है, ऐसे उनके जाल में मत फंसो, अगर फंसेंगे देश में डेमोक्रेसी बर्बाद हो जाएगी, देश का संविधान चले जाएगा, इसलिए आपको होशियार रहना चाहिए। दूसरी चीज जो हमारे यंग लड़के हैं, युवा हैं, वो चाहे जनरल हो, ओबीसी हो, एससी एसटी के हो, कोई भी हो, हर एक को काम होना चाहिए। काम के लिए, पेट भरने के लिए काम तो करना पड़ता है। तो इसीलिए रावण जी के नेतृत्व में 14 जनवरी से मणिपुर से शुरू हुई भारत जोड़ो न्याय यात्रा महंगाई बेरोजगारी जन
जनता के पैसों की लूट जैसे मुद्दों के साथ लेकर उन्होंने सारे देश में बारह जोड़ो न्याय यात्रा कर रहे हैं। उसके लिए हम सभी को साथ देना चाहिए, हम उनके साथ जुड़े हैं। मैं खुद दो तीन जगह जाके आया हूं और वैसा ही हमारे जो वेणुगोपाल है उन्होंने भी उसमें साथ जुड़े हुए। राहुल गांधी गारु भारत जोड़ो न्याय यात्रा मणिपुर नुंची मोदलुपेट्टि दिग्विजयंगा कोनसागिस्तुन्नारु। భారత దేశంలో మంచి జరగాలని, ధరలు తగ్గాలని, సామాజిక న్యాయం ఉండాలని, అందరూ బాగుండాలని రాహుల్ గాంధీ గారు భారత్ జోడో న్యాయ యాత్ర చేస్తున్నారు. దాంట్లో నేను కేసు వేణుగోపాల్ కూడా పాల్గొన్నాం ఈ మధ్య కాలంలో. భయో ఏ జో రాహుల్ గాంధీజీకి మెహనత్ హై ఏ పూరే దేశ్ కే యువాఓ కే లియే, महिलाओं के लिए है, गरीबों के लिए है, एससी एसटी के लिए है, कमजोर लोगों के लिए है, किसानों के लिए है। इसीलिए वो हिम्मत से आगे बढ़ रहे हैं। राहुल गांधी गारु धैर्य तो साहसों तो चाला कष्टपड़तुन्नारु। ई देश युवकों कोसम, महिलाओं कोसम, रैतुल कोसम, దళితుల కోసం, ఆదివాసుల కోసం, అందరి కోసం రాహుల్ గాంధీ గారు ధైర్యం సాహసంతో చాలా కష్టపడుతున్న విషయం మీరందరూ గమనించాలని చెప్పి నేను విజ్ఞప్తి చేస్తున్నాను. దేఖో తెలంగాణమే హమే జీత్ ఆప్ సబ్కి మెహనత్ సే మిలి యే బతాతీ హై ఔర్ రాహుల్ జీ కా మెహనత్ భీ యే బతాతీ హై. ఏక్ ఉర్దూ మే షాయర్ హై, मैं कहूंगा, हजार वर्ष गिरे लाख आंधियां उठे, वो फूल खिल के रहेंगे जो खिलने वाले हैं। मी अंदर कष्ट तो राहुल गांधी गारी कष्ट तो तेलंगाणा राष्ट्रंलो कांग्रेस प्रभुत्वं वच्चिंदि। एं जरिगिना सरे तेलंगाणालो कांग्रेस पार्टी मंची भविष्यत्तु चेप्पि नेनु मनवि चेस्तानु। आप काम करेंगे तो नतीजा सामने आएगा। विधानसभा चुनाव में कांग्रेस अकेली लड़ी, एक सीट पर सीपीआई, बाकी सीट पर कांग्रेस, और आपके मेहनत की वजह से आप और यहां के बैठे हुए लीडर्स एक होकर काम करने की वजह से ये नतीजा आज निकला है। वही नतीजा आपको पार्लियामेंट में लाना है। मीरंदर कष्टंतो साहसंतो धैर्यंतो मीरु ई वेदिकलो नायकुलंदरू कूडा समष्टिगा पनिचेसिनंदुके शासनसभ एन्निकल्लो गेलिचारु। अदे विधंगा पार्लियामेंट एन्निकल्लो कूडा मीरु वेदिकलो अंदरू कूडा कष्टपडि पनिचेयालनि चेप्पि मी अंदरिकी विज्ञप्ति चेस्तुन्नानु। तेलंगाणा मैं हमारी सरकार को अपने कामकाज से देश में एक मॉडल बनाना है। कोई भी ये कहे कि भाई ये काम जो हमारे रेड्डी साहब ने जो कांग्रेस के तरफ से किया और कांग्रेस ने यहां जो मॉडल बनाया वो मॉडल हम इंप्लीमेंट करेंगे, ऐसा सारे देश के लोग बोलना चाहिए। ఇక్కడ ప్రభుత్వ పరితీరు భారతదేశం మొత్తం కూడా అనుకోవాలి. తెలంగాణలో కాంగ్రెస్ రేవంత్ రెడ్డి ప్రభుత్వం అద్భుతంగా పనిచేస్తుంది, దేశం మొత్తం కూడా కోరుకోవాలని చెప్పి నేను విజ్ఞప్తి చేస్తున్నాను. ఆర్ మోదీజీ హమేషా జహాన్ పక్ష జహాన్ సర్కార్ కమజోర్ హోతీ హై ఉస్కో ఔర్ దబానే కీ కోషిష్ కర్తే హై। परसों उन्होंने एक नेता को बुलाया था, महाराष्ट्र के नेता को, मैं नाम नहीं बोलना चाहता हूं, लेकिन मैं उनके जो नेता लोग बुला के उनको पूछे, क्या पूछे, महाराष्ट्र में
कितने एमएलएस को फोड़ सकते हैं और कितने एमएलएस को निकालकर कांग्रेस में ला सकते हैं, ये क्वेश्चन किसी एक सामान्य व्यक्ति ने नहीं पूछा, ये तो दिल्ली के बड़े नेता पूछे हैं। इसका मतलब यही है कि तोड़ो, जहां कहीं भी यूनिटी है, जहां कहीं भी एमएलएस है, उनको तोड़ने का काम करते हैं। लेकिन तेलंगाना में वो काम अब नहीं हुआ, पीछे हो गया होगा। ये तेलंगाना, आज का तेलंगाना राहुल गांधी का तेलंगाना है, सोनिया गांधी का तेलंगाना है, और रेवंत रेड्डी और सारे हमारे नेता जो बैठे हैं उनका तेलंगाना की गवर्नमेंट है। नरेंद्र मोदी, अमित शाह, ఎక్కడ ఏ రాష్ట్రంలో అయినా ప్రభుత్వం బలహీనంగా ఉన్న పార్టీ బలహీనంగా అది విచ్ఛిన్నం చేసే ప్రయత్నం చేస్తున్నారు. ఈ మధ్య వాళ్ళు మహారాష్ట్ర నుంచి ఒక నాయకుని పిలిచి మీరు ఎంతమంది ఎమ్మెల్యేలు తీసుకురావాలంటారు, ఎట్లా ఆ పార్టీని విడగొట్టరని చెప్పి అడిగిండ్రు. ఎవరూ పోలేదు. ఈరోజు తెలంగాణలో కాంగ్రెస్ పార్టీ బలంగా ఉంది. రేవంత్ రెడ్డి నాయకత్వంలో కాంగ్రెస్ పార్టీ నాయకులందరూ కూడా ఐకమత్యంగా ముందుకు పోవడం చాలా సంతోషం అని చెప్పి నేను చెప్తాను. ఆజ్ మోదీజీ ఆర్ హోమ్ మినిస్టర్ షా దోనో మిల్కే ఈడీ కా ఇన్కమ్ ట్యాక్స్ కా సిబిఐ కా డర్ బతా బతా కర్ एमएलएस को एमपीस को डरा रहे हैं। और जो आगे इलेक्शन के लिए तैयारी कर रहे हैं, जो ठहरने वाले हैं, उनके ऊपर भी अभी से ईडी, अभी से इनकम टैक्स वो लोग डाल रहे हैं। तो इसीलिए होशियार रहना, मैं रेवंत रेड्डी को भी बोलता हूं, जरा देख के होशियार हो, ये बड़े खतरनाक लोग हैं। इसीलिए जब ये खतरनाक लोग हैं, उनको उसी तरीके से लड़ना जो वो लड़ रहे हैं, उनसे ज्यादा ताकत लग के लड़ना चाहिए। मोदी अमित शाह ईडी इनकम टैक्स सीबीआई उपयोगी एमएलए एमपी बेदरी पोटे वाला बेदरी रेवंत रेड्डी गारिनि मुंदस्तुगा जाग्रत उंडंडि नरेंद्र मोदी रॉन्ग रन उनको अकेले को नहीं बोला, रेवंत रेड्डी और उनके जो कांग्रेस के नेता लोग हैं ये सभी होशियार रहना चाहिए। नरेंद्र मोदी, अमित शाह, रेवंत रेड्डी ने अंदर भी उड़ा मरे अलर्ट का उड़ा ली ईडी सीबीआई द्वारा मिम्मली इबंध बैठे परिस्थिति ने मना चेस्तुन्नारु। जब जब तुम्हारी ताकत बढ़ती है तब तब वो तुमको कमजोर करने के लिए खेल खेलते हैं। लेकिन तेलंगाना के लोग डरने वाले नहीं है। तेलंगाना के लोग हमेशा लड़ते रहे। आज जो इंडिपेंडेंट तेलंगाना हुआ ये सोनिया गांधी जी के आशीर्वाद से हुआ, ये सोनिया गांधी के नेतृत्व में हुआ। हम सबको याद रखना चाहिए, अगर कोई गैर समझता है, गद्दारी करता है तो वो ठीक नहीं है। एक आदमी ने तो गद्दारी किया, लेकिन अब पछता रहा होगा। कई लोग कोई बोलते हैं सोया है, कोई बोलते हैं उठा है, कोई बोलते हैं बात कर रहा है बोलते हैं, मुझे मालूम नहीं। लेकिन जो कांग्रेस के साथ गद्दारी करता है वो एक ना एक दिन जरूर हारता है। बीजेपी भयपट्टे प्रयत्न यानी तेलंगाना लो भयपड़े वालू एवरू लेर। तेलंगाना लो सोनिया गांधी इच्छा तेलंगाना लो एवरू बीजेपी की नरेंद्र मोदी की अमित शाह की भयपड़ कांग्रेस पार्टी मोसम वालू द्रोह సమాజం ఎప్పుడు కూడా క్షమించదు, వాళ్ళు ఓడిపోతారని చెప్పి నేను మనం చేస్తున్నాను. కేసీఆర్ సర్కార్ జబ్ థీ వో సెంటర్ పే హమలా నహీ కర్తే థే, వో జ్యాదా సే జ్యాదా
जो करते थे वो कांग्रेस पार्टी के करते थे। अब जब हमारी सरकार तो बीजेपी और बीआरएस दोनों की गालियां खाके, दोनों के मार खाके हम दोनों को हरा के आज आए हैं, इससे ही अंदाजा लगता है कांग्रेस की ताकत क्या है। केसीआर एपड़ कूड़ा केंद्र में बीजेपी प्रभुत्वं मीद दाड़ी चेयकपोयाडु, अदे कांग्रेस पार्टी मीदने पदे पदे दाड़ी चेस्तुन्नवाडु। ई रोज़ तेलंगाणलो कांग्रेस पार्टी बीजेपी टीआरएस प्रभुत्वालनी पार्टीलनी रेंडिंटिनी ओडिंचिंदंटे తెలంగాణలో కాంగ్రెస్ పార్టీ ఎంత బలంగా ఉందో ఆలోచించాలని విజ్ఞప్తి చేస్తున్నారు। హమ్ లోకం కో రాత్ దిన్ నీచే కామ్ కర్నా, విలేజ్ లెవెల్ పే కామ్ కర్నా, జబ్ విలేజ్ లెవెల్ పే హమ్ కామ్ కరెంగే తబీ హమ్ యశస్వీ హాసిల్ కరెంగే, తబీ హమ్ సక్సెస్ పాయేంగే, నహీ తో బడా ముష్కిల్ హో జాయేగా। దినము రాత్రి మా అందరం కూడా క్షేత్ర స్థాయిలో గ్రామ స్థాయిలో పనిచేయాలి, బూత్ స్థాయిలో పనిచేయాలి, అప్పుడే గ్రామ స్థాయిలో పనిచేస్తేనే మనం విజయం సాధిస్తామని చెప్పి నేను మనవి చేస్తున్నాను। జబ్ పండిత్ జవహర్లాల్ నెహ్రూజీ 1952 మే ఎలక్షన్ మే థోడే సీట్ హారే, హారనే కే బాద్ ऐसी ही वर्कर्स मीटिंग में उन्होंने कहा, क्या कहा, चुनाव में हम वहां सफल रहे जहां हमने जनता के बीच काम किया। फिर एक बार पढ़ता हूं, चुनाव में हम वहां सफल रहे जहां हमने जनता के बीच काम किया, लेकिन वहां फेल रहे जहां हमने केवल पब्लिक मीटिंग्स की। జవహర్లాల్ నెహ్రూ గారు ఒకసారి కొన్ని ఎన్నికల్లో కొన్ని సీట్లు ఓడిపోయినప్పుడు స్పష్టంగా చెప్పిండు, ఎక్కడైతే ప్రజల మధ్య ఉండి పనిచేసినామో అక్కడ గెలిచినాము, ఎక్కడైతే కేవలం పబ్లిక్ మీటింగ్స్ పెట్టినామో అక్కడ ఓడిపోయినాము అని చెప్పి నెహ్రూ గారు చెప్పిన విషయం గుర్తు చేస్తున్నాను। అగర్ హమ్ జనతా కే సాత్ నహీ గుల్ మిలే ఉన్కే బీచ్ కామ్ నా కరే तो हम उसका भरोसा जीत लेने की आशा नहीं कर सकते। निरंतर प्रजल्लो पनिचेयाली, प्रजल्लो पनिचेयकुंटे वारी विश्वास गेलवलेमनि चेप्पि नेनु मनवि चेस्तुन्नानु। इसीलिए मैं बोल रहा हूं, जो बूथ लेवल के लोग हैं, जे विलेज लेवल के लोग हैं, पंचायत के कार्यकर्ता है और यहां स्टेट लेवल के नेता है, सभी को मैं ये बोल रहा हूं, तुम्हारी पूरी शक्ति अब पार्लियामेंट इलेक्शन में लगाओ। एक तो आपने जीता, यू हैव वन द बैटल बट यू हैव विन द वॉर इन 2024 पार्लियामेंट इलेक्शन। बूथ स्थाई नीचे ग्राम स्थाई, ग्राम पंचायती स्थाई, राष्ट्र स्थाई नायक नेनु विज्ञप्ति चेस्तुन्नानु, मीरु కష్టపడి పనిచేయాలి, పార్లమెంట్ ఎన్నికల్లో గెలుపు కోసం పనిచేయాలి। 2023లో మీరు బ్యాటిల్ గెలిచారు, ఇప్పుడు 2024లో కూడా యుద్ధం గెలవాలని చెప్పి మీకు విజ్ఞప్తి చేస్తున్నాను। హమారే మోదీజీ డెమోక్రసీకే బారేమే బహుత్ బోల్తే హై, వక్త్ ఆయా తో క్యా కహా ఉన్హోనే, లోక్తంత్ర కో మజబూత్ కర్నా హై, ठीक है जी, मजबूत करने के लिए तो हमने संविधान लिखा है, मजबूत करने के लिए पंडित जवाहरलाल नेहरू जी ने डेमोक्रेसी की नींव डाली है, लेकिन आप क्या कर रहे हैं? अरे पार्लियामेंट में हमको बोलने भी नहीं देते। जो अपोजिशन के लोग हैं, जो कोई मुद्दा उठाते हैं, गरीबों की मुद्दा उठाते हैं, युवाओं की मुद्दा उठाते हैं, जो अन्याय अत्याचार हो रहे उसका मुद्दा उठाते हैं, तो उस एमपी लोगों को बाहर डालते हैं। 146 एमपी को उन्होंने सस्पेंड करके हाउस के बाहर डाला। ये है मोदी की डेमोक्रेसी,
నరేంద్ర మోదీ గారు ప్రజాస్వామ్యాన్ని బలపరుస్తుంటాడు అని అంటాడు, కానీ ప్రజాస్వామ్యాన్ని బలహీనపరుస్తున్నాడు. జవహర్ లాల్ నెహ్రూ గారి టైంలో భారతదేశంలో ప్రజాస్వామ్యం బలంగా నిలబడింది, రాజ్యాంగం రచించబడింది. కానీ మోదీ గారి టైంలో పార్లమెంట్ లో ఎంపీలు ఏ ఇష్యూని రేజ్ చేద్దామన్నా పార్లమెంట్ నుంచి సస్పెండ్ చేస్తున్నాడు. మొన్నటి మొన్న పార్లమెంట్ సెషన్ లో 146 ఎంపీలని నరేంద్ర మోదీ పార్లమెంట్ నుంచి సస్పెండ్ చేయడం జరిగింది. ఇస్ 10 సాల్ మే మోదీ నే డెమోక్రసీకు ఖతం కియా. డెమోక్రసీ కే తహత్ जो जो इंडिपेंडेंट ऑटोनोमस बॉडी बने थे उसको भी खत्म किया, और यहां तक कि मैं समझता हूं लोकतंत्र को खत्म करने के लिए उसने सारे अनेक योजनाएं रची हैं. तो उस मकसद को उसके मकसद को आपको फेल कराना है और लोगों को बताना है कि हम संविधान बचाएंगे, नेहरू जी के लोकतंत्र को बचाएंगे, अंबेडकर के संविधान को बचाएंगे, ये तुम्हारी आवाज होना चाहिए. नरेंद्र मोदी गारु गत 10 ఏళ్లుగా भारत देश प्रजास्वाम्य सर्वनाशन చేసే ప్రయత్నం చేశారు, अनेक स्वतंत्र సంస్థలను నాశనం చేశారు. మరి మనందరం కూడా నేహ్రూ గారి కలలు, అంబేద్కర్ గారి కలలు, ప్రజాస్వామ్యాన్ని రాజ్యాంగాన్ని కాపాడడానికి మోదీ గారి కుట్రలను వెలిపుచ్చాలే, కుట్రలను ఎక్స్పోజ్ చేయాలి చెప్పి మీ అందరికి మనం చేస్తున్నాం. భయో ఆర్ పండిత్ జవహర్లాల్ నెహ్రూ జీకి జమానే మే వో ఏక్ బహుత్ బడే స్టేట్స్మెన్ థే, దూరదర్శీ థే. యే ఇన్కే జైసా నహీ హై, జాకే సముద్ర మే డుబ్కీ మారనా ఉఠనా, డుబ్కీ మారనా ఉఠనా, యే నహీ కర్తే థే జవహర్లాల్ నెహ్రూ. जवाहरलाल नेहरू इस देश में बड़े बड़े कारखाने बनाए, बड़े बड़े डैम बनाए, इलेक्ट्रिसिटी लाए, सब चीज उन्होंने की. और उन्होंने ये कहा कि ये जो है बड़े बड़े कारखाने और बड़े बड़े डैम, दीज आर मॉडर्न टेम्पल. जवाहरलाल नेहरू गारु ओक गोप्प स्टेट्समैन, ఒక గొప్ప విజనరీ, భారతదేశానికి ఎన్నో పరిశ్రమలు స్థాపించేశారు, ఎన్నో డ్యాములు కట్టించారు. వారు నేరుగా అన్నారు, ఈ పరిశ్రమలు ఈ డ్యాములే భారతదేశానికి ఆధునిక దేవాలయం అని చెప్పి నేరుగా అన్న విషయం మీకు గుర్తు చేస్తున్నారు. ఆర్ ఉన్నోని ఆగే కహా ఆజాదీకే బాద్ హమ్నే జో తీర్థ యాత్ర శురూ కీ థీ, आजादी के बाद हमने जो तीर्थ यात्रा शुरू की थी उसका मकसद था कि स्वतंत्र भारत में जो बच्चा पैदा हो वो हमेशा स्वतंत्र रहे और अपना सिर ऊंचा रखकर प्रगति और समृद्धि की दिशा में बढ़ने का पूरा काम करे. ये पंडित जवाहरलाल नेहरू जी 1958 में बोले, हमारी तीर्थ यात्रा क्या है? या आगे के बच्चों को मार्गदर्शन करना और भारत को उसका आजादी सुरक्षित रखना, ये हमारी तीर्थ यात्रा है. मोदी जी की तीर्थ यात्रा क्या है? अब देखिए, गरीबों के तरफ कभी देखता नहीं, सबको दूर से दर्शन सेलेक्टिवली. आप बेचारा परसों बहुत कोशिश करके अपनी ये क्या करते हैं आप बोलते हैं टीवी में बहुत प्रचार, रोज पेपर में वही, सब जगह वही था, लेकिन अपने मिनिस्टर को आने नहीं दिया, बड़े नेताओं को आने नहीं दिया. वो अडवाणी जो राम जन्मभूमि के लिए लड़े उनको आने नहीं दिया, जोशी को आने नहीं दिया, उनको सब बोला तुम दूर रहो, मैं अकेला ही गर्भगुड़ी में चले जाता हूं. नेहरू गारु 1958 లో అన్నారు, ఇది ఒక తీర్థయాత్ర. తీర్థయాత్ర అంటే ఈ దేశంలో పుట్టిన ప్రతి పిల్లవాడు
ఒక మంచి జీవితం ఒక ప్రశాంతమైన జీవితం ఒక ప్రగతిశీల దేశంలో ఎదగాలని నరేంద్ర మోదీ ఏంటిది అంత పబ్లిసిటీ ప్రొపగాండా మొన్న మీరు చూసిన ప్రోగ్రామ్ లో నరేంద్ర మోదీ ఈ రామ జన్మభూమి ప్రోగ్రామ్ లో ఎల్కే అద్వానీ రానేలే మురళీ మనోహర్ జోషి రానేలే ఎవరు మంత్రులు రానేలే తను తప్పితే ఇంక ఎవరు లేకుండా ఆ కర్మగుడిలో పోయిన విషయం మీరందరూ గమనించాలని చెప్పి విజ్ఞప్తి చేస్తున్నాను భాయూ इन्होंने बीजेपी पार्टी सिर्फ इलेक्शन के लिए देखी बीजेपी पार्टी आगे कहीं से चुन के आना ये कोशिश करती है मोदी जी ने तो यही कर रहे हैं कभी मणिपुर में जाके देखा कि वहां क्या हो रहा है हजारों लोग मर रहे हैं भूखे हैं उनके घर बर्बाद हो गए लेकिन मोदी जी वहां पर नहीं गए क्यों नहीं गए आप पूरा हिंदुस्तान में कहां कहां समुद्र है वो डूबते हैं वहां जाते हैं कहां नदी है वहां जाते हो कहां भगवान के हर मंदिर में माता टेक कर उधर चले जाते हो अरे तुम्हारे को जो इलेक्शन में लोग जो चुनाव में जिताए हैं वो इसलिए जिताए कि वो भूखे हैं उनको रोटी दो जो काम नहीं है काम दो जो बच्चे पढ़ने के लिए उनके पास कोई साधन नहीं वो साधन दो अरे भाई इसके लिए तुमको चुन के लाए ये तो हमारी आस्था है भगवान हर एक के घर में हर एक कितना छोटा भी अगर घर है तो देवल में तो भगवान रखते हैं पूजा करते हैं और तुम वो पूजा कर रहे सो भी बता दे देश का इतना पैसा बर्बाद हुआ मोदी के पब्लिसिटी में वो उसका पैसा नहीं हमारे मेहनत का पैसा है क्या उन्होंने लाया नहीं क्या फिर भी बोलते हैं चल लोग मेरे को ताजुब होता है अरे बहुत कुछ किया क्या किया बताइए जो आदमी खुद अपने लोगों को नहीं संभाल सकता गुजरात को ठीक नहीं रख सकता गुजरात के बच्चों को ठीक नहीं रखता वो क्या पूरे हिंदुस्तान के लोगों को ठीक रखेगा वो तो बर्बाद कर रहा है नरेंद्र मोदी बीजेपी ఎప్పుడు కూడా ఎన్నికలు ఎన్నికలు కలిసే కుట్రలే చేస్తూ ఉంటాయి మణిపూర్ అగ్నిగుండమై వేల మంది చనిపోతే వేల మంది లక్షల మంది ఇల్లు కోల్పోతే ఒక్కసారి కూడా మణిపూర్ కి మోదీ పోలేదు ఆయన ఎప్పుడు దేవాలయం చెట్టుపోతూ నదుల్లో మునుగుతూ మరి ప్రొపగాండా పబ్లిసిటీ తప్పితే జనానికి మంచి పనులు చేసేది లేదు అతని ప్రొపగాండా పబ్లిసిటీలో మనం కష్టపడ్డ సొమ్మంత వృధా అవుతుందని చెప్పి నేను మనం చేస్తున్నాను అందరం కూడా భక్తులమే అందరం కూడా దేవుని భక్తులమే కేవలం ఆయన ఒక్కరికే భక్తున్నట్టుగా నటిస్తున్నాడు నౌజవానుకు నౌకరీ దిలేనే కే లియే ఉన్నోనే एक नया स्कीम मिलिट्री का निकाला कौन सा वो अग्निवीर क्योंकि इनको मालूम है इन्होंने खुद ही जवान आर्मी है उनको मालूम होता है अब भाई अग्निवीर स्कीम निकाले कितने साल के लिए सिर्फ 3 या 4 साल 4 साल और 4 साल के बाद वो जवान जाना कहां उसको नौकरी नहीं उसकी एज चले जाएगी अरे मिलिट्री में कभी ऐसी भर्ती हो गई हमेशा जिसको भर्ती करते हैं अपने साथ रख के उसको तनख्वाह दे के रिटायर होने तक रख लेते हैं या वॉलेंटरी रिटायरमेंट में उसको करते हैं लेकिन मोदी सबको भ्रम करने के लिए युवाओं को एक अलग दिशा दिखाने के लिए उन्होंने एक नया नाटक खेला और उसमें आज हजारों बच्चे बर्बाद होकर फिर घर में बैठे देश युवक ने नरेंद्र मोदी मोसम चेस्ट वालों ड्रामा चेस्ट
భారత సైన్యంలో అగ్నివీరుల పథకం తీసుకొచ్చి కేవలం 4 ఏళ్ల పాటు ఆర్మీలో వీళ్ళు పనిచేసేటట్టు పథకం తీసుకొచ్చారు. 4 ఏళ్ల తర్వాత వీళ్ళు తిరిగి ఇంటికి పోయి ఏమీ పని లేకుండా ఉండాల్సి వస్తుంది. గతంలో కానీ ఎప్పుడు స్వతంత్ర భారతదేశంలో సైన్యంలో ఒక వ్యక్తి రిక్రూట్ అయితే ఆర్మీలో చేరితే రిటైర్మెంట్ వరకు కూడా ఆ సైన్యంలో భారతదేశానికి సర్వీస్ చేసేవాడు. ఈ విషయంలో కూడా మోదీ భారతదేశ యువకులకి మోసం చేస్తున్నారని మనం చెప్తున్నాను. కిసానోం కి బాత్ కర్తే హై మోదీ జీ, క్యూంకి ఖుద్ కిసాన్ నహీ, వో మై జైసా ఏక్ మజ్దూర్ కా బేటా హూం, వో భీ పాప్ బిచారే చాయ్ బేచనే వాలే కా బేటా థా, లేకిన్ వో కిసాన్ క్యా కామ్ కర్తా హై వో మాలూమ్ నహీ ఉన్కో, సిర్ఫ్ బాత్ కర్తే హై. అరే కిసాన్ ఇస్ దేశ్ మే 22,000 కిసాన్ సూసైడ్ కర్ లియే, క్యూ उनको ठीक ढंग से एमएसपी नहीं मिल रहा. एमएसपी को क्या बोलते हैं, एमएसपी नहीं मिल रहा और तो इसीलिए इतना सब होते हुए भी मेरे किसान भाई 3 काले कानून उन्होंने लाया किसानों के खिलाफ. जब किसान उठ के खड़ा हुआ बॉर्डर पे, जब वो धरना बैठा, तब घबरा कर उन्होंने विड्रॉ कर लिया 3 काले कानून को. नरेंद्र मोदी की రైతుల విషయంలో వ్యవసాయ విషయంలో ఏమీ తెలువని, ఎట్లయితే నేను ఒక కూలీ ఒక లేబర్ బిడ్డను, నరేంద్ర మోదీ ఛాయ అమ్మే వాళ్ళ కుటుంబంలో పుట్టాడు, అతనికి వ్యవసాయం గురించి ఏమీ తెలియదు. ఎంఎస్పి ఇవ్వనందున దేశంలో వేలాది మంది రైతులు ఆత్మహత్య చేసుకున్నారు. వేల సంఖ్యలో లక్షల సంఖ్యలో రైతులు ఢిల్లీ బోర్డర్లో ధర్నా చేస్తే భయపడిపోయి రైతు వ్యతిరేక చట్టాలని వెనక్కి తీసుకుంది నరేంద్ర మోదీ. ఆయన వ్యవసాయానికి రైతాంగానికి వ్యతిరేకమని చెప్పి నేను మనం చేస్తున్నాను. గరీబీ ఇస్ దేశ్ మే కిత్నీ హై उसका एक आंकड़ा हमारे मोदी साहब दे रहे हैं. अरे 50% से ज्यादा लोग अभी भी गरीब हैं और गरीब गरीब बनते जा रहा है, अमीर अमीर बनते जा रहा है, फिर भी मोदी को उसके बारे में चिंता नहीं है. वो चाहते हैं चलो देश में गरीबी ऐसी होती है चलते. तो आप जानते हैं, सब पढ़े लिखे लोग जानते हैं क्या गरीबी बढ़ी है क्या गरीबी घट गई है, ये आप सोचिए. और आप उसको उत्तर देना है तो पार्लियामेंट में आपके जरूर उत्तर उनको देना चाहिए. नरेंद्र मोदी प्रभुत्व देश पेदरकम तग्दी तपड़ अख्यल मुंकर देश पेदरकम निरपेदल मरी పేదవాళ్ళు అవుతున్నారు, ధనవంతులు మరింత ధనవంతులు అవుతున్నారు. ఈ తప్పుడు అంకెలతో నరేంద్ర మోదీ దేశాన్ని మోసం చేసే ప్రయత్నం చేస్తున్నారు. 50% కంటే ఎక్కువ దేశంలో నిరుపేదలు ఉన్నారు. పార్లమెంట్ ఎన్నికల్లో మీరు నరేంద్ర మోదీకి సరి అయిన జవాబు చెప్పాలని చెప్పి విజ్ఞప్తి చేస్తున్నారు. మోదీజీ ఆరు సర్కార్ పిచ్చలే 10 సాలోమే 55 లాఖ్ करोड़ से बढ़कर 155 लाख करोड़ खर्चा किया है. पहले था सिर्फ 55 लाख करोड़, लेकिन इन्होंने 10 साल में 155 लाख करोड़. और वो कहते हैं कि देश में कोई कर्जा नहीं, देश को हम अच्छा बनाए. ये इनकी हालत मोदी जी की और बीआरएस की हालत. जो पहले 60,000 था अब क्या है 1,60,000 कर्जा बैठा है. 1,60,000 का 55 लाख 55,000
155 तो ये इनकी हालत और इन्होंने इनके शरण में जाने वाले हैं उनकी हालत 10 साल में 55 लाख करोड़ से बढ़कर 155 लाख करोड़। तो आप बताइए भाई, देश आगे बढ़ रहा है, कर्जे से मुक्त हो रहा है, कर्जा कम हो रहा है, हर एक के सर पे आज ये कर्जा आपको ही पेमेंट करना पड़ेगा। इसलिए आप सोचो ये हमारे इलाके में क्या था अब क्या है। भारत देशानी नरेंद्र मोदी अप्पुलो उंचाडु ई पदेळ्ळलो आयन अधिकारंलो वच्चिनप्पुडु 55 लक्षल कोट्ल अप्पुंटे नरेंद्र मोदी पदेळ्ळलो 155 लक्षल कोट्लकी भारत देशं अप्पु जरिगिंदि। ई अप्पंता मीरु मेमु कट्टाल्सि वस्तुंदि। మొత్తం భారతదేశాన్ని ప్రజలందరినీ అప్పుల్లో ముంచిడు నరేంద్ర మోదీ అని చెప్పి మనం చేస్తున్నాను। అవును, ఆజ్ ఎలక్షన్ కే లియే హమ్ కోషిష్ వో కర్ రహే హై। సబ్సే పహలే ఉన్హోనే ఎలక్షన్ ప్రచార్ శురూ కియా మేరే కామ్ సే। ఉన్కీ జో ఫ్లైట్ ఉత్రీ పర్సు ఏక 8 దిన్ పహలే వో గుల్బర్గా మే ఉత్రీ। और क्यों उतरी मैंने पूछा किसी वहां के अफसरों से, नहीं साहब गुलबर्गा का जो एयरपोर्ट है जो एयर स्ट्रिप है वो लंबा है, इसीलिए वो हम डिफेंस इधर में नहीं उतर सकते और हैदराबाद तो दूर होता है, इसीलिए गुलबर्गे में हम उतरेंगे। तो गुलबर्गे में वो उतरे, क्या करें, 350 कार्यकर्ता का एक टेंट लगा के एयरपोर्ट पे मीटिंग करी। ये ऐसे मोदी जी सरकारी पैसे में हर जगह टेंट लगाते, भाषण करते, हर जगह जाते। अब वही गुलबर्ग में आने की क्या जरूरत है, वो कोई बड़ा शहर नहीं है, एक छोटा एक पार्लियामेंट एक डिवीजन सेंटर है। तो ये काम हमेशा वो करते हैं, इसीलिए आपको होशियार रहना चाहिए। मोदी बहुत कुछ ऐसे आड़े लाइन लेकर चले जाता है। नरेंद्र मोदी तप्पुड़ विधान का तप्पुड़ विधान तो एन्निकलु गेलचे प्रयत्न चेस्तुन्नाडु। ई मध्यने वारं रोजुल कितं गुलबर्गा एयरपोर्ट लो प्रभुत्व खर्च तो प्रभुत्व विमानंलो ल्यांड अय्यि केवलं 350 మందితో ఎయిర్‌పోర్ట్ లో షామియానైస్ మీటింగ్ పెట్టాడు। ఇది మొత్తం ప్రభుత్వ ఖర్చుతో ఆయన వ్యక్తిగత ప్రచారం జరుగుతుంది। మనందరం కూడా నరేంద్ర మోదీ ప్రచారంపై అప్రమత్తంగా ఉండాలని చెప్పి విజ్ఞప్తి చేస్తున్నాను। అంతే మై ఏ కహుంగా బూత్ లెవెల్ ఏజెంట్స్ మజబూతీ కే సాత్ కామ్ కర్నా హై। इसके लिए आपको रेवंत रेड्डी जी बताएंगे, वो खुद भी करेंगे, उनके मिनिस्टर्स करेंगे, उनके उनके लोग करेंगे। और उन्होंने जो आप लोगों को बताएंगे वो आप उसके बारे में चिंतित होकर आप काम करिए। और दूसरा 28 पार्टियां मिलके हम लोगों को काम करना है। 28 पार्टी एकजुट होकर बीजेपी के खिलाफ हम लड़ रहे हैं, सभी लोग एक हो गए हैं। इस बार मोदी जी को हम लेसन सिखाएंगे, बीजेपी हटेगी और इंडिया पार्टी आएगी। बूथ लेवल एजेंट्स में अंदर की विज्ञप्ति चेस्तुन्ना, కష్టపడి పనిచేయండి, పార్లమెంట్ ఎన్నికల్లో గెలిపియాలి। రేవంత్ రెడ్డి గారు వారి మంత్రులందరూ కూడా మీకు సూచనలు ఇస్తారు, అందరూ కష్టపడి పార్లమెంట్ ఎన్నికల్లో గెలిపియాలి। ఇప్పుడు 28 పార్టీలతో ఇండియా అలయన్స్ ఏర్పాటు చేసినాం, బీజేపీని ఓడించి కేంద్రంలో ఇండియా అలయన్స్ అధికారంలోకి వస్తామని చెప్పి నేను మనవి చేస్తున్నాను। उसी ढंग से आवाज उठाइए, जय हिंद जय हिंद। अरे क्या भाई तुमने
सरकार हमारी आई है, क्या जोश कम हो गया क्या? जय हिंद, जय हिंद, जय कांग्रेस, जय कांग्रेस, जय कांग्रेस। आप सबको धन्यवाद, थैंक यू। आप सबका मैं फिर एक बार अभिनंदन करता हूं। राष्ट्र मुख्यमंत्री गारु माटे मुझे रुमाल एवरते बूथ लेवल्लो कष्ट पनचेारो मे अंदर तुम रेवंत रेड्डी गारु पीसी अध्यक्ष 45 लक्षल सभ्यत्म सभ्यत् मदलकोनी मोन्नटि एलक्षन वरकु कष्ट बूथ एजेंट्लकु इप्पुडु पेद्दलु खार्गे गारु रेवंत रेड्डी गारु వారికి సత్కారం చేస్తారు, నేను పేరు పిలుస్తాను. ఆ పేరుతో పాటు అక్కడ నిలబడ్డ ఎమ్మెల్యే అభ్యర్థి, అక్కడ డీసీసీ ప్రెసిడెంట్ ముందుకొస్తే ఖార్గే గారు, కేసీ వేణుగోపాల్జీ గారు, దీపాదాస్ మున్షి గారు, రేవంత్ రెడ్డి గారు, డిప్యూటీ సీఎం గారు వారికి సత్కారం చేస్తారు. మొదటగా ఖానాపూర్లో ఇంద్రవెల్లి మండలం 69వ బూత్ చెందినటువంటి కొడప అశ్వత్రరావు గారు ముందుకు రావాలి. వారితో పాటు అక్కడ ఎమ్మెల్యే ఎడమా బుద్ధి గారు, డీసీసీ ప్రెసిడెంట్ గారు మీరు ముందుకు రావాలి. ఆ ముగ్గురు మాత్రం ముందుకు రండి దయచేసి. అచ్చుపతిరావు గారు కొడప, ఎడమా బంధు గారు, ఖమ్మం పార్లమెంట్లో మధిర నియోజకవర్గం వంగూరు రమేష్ గారు, వారితో పాటు గారు మధిర ఎమ్మెల్యే డిప్యూటీ ముఖ్యమంత్రి గారు, అక్కడ డీసీసీ ప్రెసిడెంట్ గారు ముందుకు రావాలని కోరుతాం. నాంపల్లి ఫెరోజ్ నాంపల్లి తర్వాత రామగుండం మురళీధర్ గారు, మురళీధర్ గారు వారితో పాటు డీసీసీ ప్రెసిడెంట్, అక్కడ నిలబడి ఓడిపోయాడు ఫెరోజ్ గారు, కానీ చాలా తక్కువ ఓటుతో ఓడిపోయారు. ఈ మురళీధర్ గారు చాలా కష్టపడి ఈ 63వ బూత్లో అత్యధిక ఓట్లు తీసుకొచ్చినాడు. వారికి సత్కారం చేయాల్సిందిగా ఖర్గే గారిని, ముఖ్యమంత్రి గారిని కోరుతా ఉన్నాను. తర్వాత రామగుండానికి చెందిన అశ్విత్ గారు, రామగుండ ఎమ్మెల్యే గారు, అక్కడ డీసీసీ ప్రెసిడెంట్ వారే కాబట్టి వారిని రావాల్సిందిగా కోరుతా ఉన్నాం. అదేవిధంగా డీసీసీ అధ్యక్షుడు సురేఖ గారు మెంబర్షిప్ లో ఆనాడు ఐఏఎస్ మెంబర్షిప్ చేసినారు పెద్దపల్లి నియోజకవర్గం, వారిని అక్కడ డీసీ ప్రెసిడెంట్ వారిని కూడా రావాల్సిందిగా కోరుతాం. సురేఖ గారు మెంబర్షిప్ ఆనాడు ఐఏఎస్ గా చేసినారు.
రేవంత్ రెడ్డి గారి ఉద్దేశం ఏంటంటే ఎవరైతే కష్టపడి పనిచేసి మన ఎలక్షన్లో గెలుపు కృషి చేస్తున్నారో వాళ్ళని మనం నెత్తిన పెట్టుకుని ఊరేగాలి, మనం అత్తుకొని ఊరేగాలి ఉద్దేశంతో ఈ విధంగా చేస్తున్నారు. ఈ కార్యక్రమం ఉద్దేశం బూత్ లెవెల్లో మీరు పునాదులు, మీరే స్తంభాలు. మీ స్తంభాలు గట్టిగా ఉంటేనే కాంగ్రెస్ పార్టీ గట్టిగా ఉంటుందని నమ్మే వ్యక్తులు మొదటి వారు ఖర్గే గారు, ఆ తర్వాత పిసిసి అధ్యక్షుల వారు, గట్టి గారు, మేమందరం కూడా. అందుకే మీ అందరినీ వాళ్ళు తెలుసుకొని రేపు రాబోయే పార్లమెంట్ ఎన్నికల కొరకు దశ దిశ నిర్దేశన కార్యక్రమం చేస్తున్నారు. బూత్ లెవెల్లో ఎవరైతే కష్టపడి పనిచేస్తారో రేపు వచ్చే రోజుల్లో మీ అందరూ కూడా సంపూర్ణమైన సహకారం ప్రభుత్వ తరఫున, పిసిసి అధ్యక్షుల వారి తరఫున, ముఖ్యమంత్రి గారి తరఫున ఉంటుందని చెప్పడానికి ఈ కొద్ది మందికి మేము సత్కారం చేశాం. ఇప్పుడు నేను రాష్ట్ర ముఖ్యమంత్రి వారు రేవంత్ రెడ్డి గారిని ప్రసంగించవలసిందిగా కోరుతా ఉన్నాను. తెలంగాణ రాష్ట్ర కాంగ్రెస్ పార్టీ బూత్ లెవెల్ కార్యకర్తల సమావేశానికి అధ్యక్షత వహించిన శ్రీ మహేష్ గౌడ్ గారు, ఈ కార్యక్రమానికి ముఖ్య అతిథులుగా విచ్చేసిన అఖిల భారత కాంగ్రెస్ పార్టీ అధ్యక్షులు, మన పక్కనే మన పాత హైదరాబాద్ ఉమ్మడి రాష్ట్ర ముద్దు బిడ్డ, గుల్బర్గా ప్రాంతవాసి, రాజ్యసభ కాంగ్రెస్ పార్టీ సభాపక్ష నాయకుడు, మా అందరి మార్గనిర్దేశకుడు మల్లికార్జున్ ఖర్గే గారు ఈ కార్యక్రమానికి ముఖ్య అతిథులుగా విచ్చేసిండ్రు. మీరందరూ వారికి పెద్ద ఎత్తున చప్పట్లతో స్వాగతం పలకాల్సిందిగా మీకందరికీ విజ్ఞప్తి చేస్తున్నా. అదేవిధంగా ఈ కార్యక్రమంలో జాతీయ ప్రధాన కార్యదర్శి కేసి వేణుగోపాల్ గారు కూడా పర్యవేక్షించడానికి మొన్నటి ఎన్నికలలో ఇందిరమ్మ రాజ్యాన్ని ఏర్పాటు చేయడంలో మమ్మల్ని అందరినీ సమన్వయం చేసి ప్రభుత్వాన్ని ఏర్పాటు చేయడానికి తన కృషి చేసి ఈ రోజు కూడా ఈ వేదిక మీద కేసీ వేణుగోపాల్ గారు ఉన్నారు. వారికి కూడా మీ అందరి తరఫున నేను స్వాగతం పలుకుతున్నాను. మన రాష్ట్ర ఇన్ఛార్జ్ దీపదాస్ కుంచి గారు నిన్న మొన్న విదేశీ పర్యటనలో ఉండి ఈ కార్యక్రమాన్ని పర్యవేక్షించడానికి నాకు కొంత సమయం దొరకకపోయినా ఈనాడు ఇంత పెద్ద ఎత్తున ఎల్బీ స్టేడియంలో కార్యకర్తల కాంగ్రెస్ పార్టీ కుటుంబ సభ్యుల సమక్షంలో ఇంత గొప్ప కార్యక్రమాన్ని ఏర్పాటు చేసి విజయవంతం చేసినందుకు దీపదాస్ మున్సీ గారి కూడా మీ అందరి తరఫున వారికి కృతజ్ఞతలు తెలియజేస్తున్నా. అదేవిధంగా కాంగ్రెస్ పార్టీ కార్యనిర్వాహక అధ్యక్షులు, ఉపాధ్యక్షులు, జాతీయ కార్యదర్శులు, సిడబ్ల్యూసీ సభ్యులు, రాష్ట్ర మంత్రివర్గ మిత్రులు, శాసనసభ్యులు, జిల్లా పార్టీ అధ్యక్షులు, మండల పార్టీ అధ్యక్షులు, గ్రామ కమిటీ అధ్యక్షులు, ప్రాణ సమానులైన బూత్ స్థాయిలో మొన్నటి ఎన్నికల్లో గెలిపించిన కాంగ్రెస్ పార్టీ సైనికులైన మీకందరికీ మనస్ఫూర్తిగా ధన్యవాదాలు, కృతజ్ఞతలు తెలుపుతున్న మిత్రులారా, ఇవాళ పెద్దలు మల్లికార్జున్ ఖర్గే గారు రేవంత్ రెడ్డి తెలంగాణ ముఖ్యమంత్రి అని ఈ వేదిక మీద పిలిచినప్పుడు ఈ కష్టం, ఈ శ్రమ, ఈ పదవి, ఈ హోదా మీ రక్తాన్ని చెమటగా మార్చి మీరు కఠోరమైన దీక్ష చేసి వీరోచితమైన పోరాటం చేయడం వల్లనే ఈ తెలంగాణ గడ్డ మీద కాంగ్రెస్ పార్టీ జెండా ఎగరేయడం వల్లనే మీరేమంటారా ఈరోజు ఇక్కడ నిలబడి తెలంగాణ రాష్ట్ర ముఖ్యమంత్రిగా ఈరోజు గౌరవించబడుతున్నాడంటే మీ అందరి అభిమానం. మీరు గుండెల్లో పెట్టి చూసుకొని
మీ భుజాల మీద పోషించు కాబట్టి ఈ రోజు ఇంత గొప్ప గౌరవం దక్కింది. మిత్రులారా, ఇవాళ మీకు ఒక మాట గుర్తు చేయదలుచుకున్నా, మన నాయకుడు శ్రీ రాహుల్ గాంధీ గారు కన్యాకుమారి నుంచి కశ్మీర్ వరకు మంటు టెండల్లో మంచు కొండల్లో 150 రోజులు 4000 కిలోమీటర్లు అలు పెరగకుండా ఎంత కష్టం వచ్చినా, తుఫాను వచ్చినా, ఎవరు అడ్డం వచ్చినా ఆగకుండా కన్యాకుమారిలో మొదలుపెట్టిన పాదయాత్ర కశ్మీర్ వరకు కొనసాగించి ప్రపంచం దృష్టిని ఆకర్షించిండు. వారు పాదయాత్ర మొదలుపెట్టిన తర్వాత మొదటి విజయం కర్ణాటకలో కాంగ్రెస్ పార్టీ జెండా ఎగరేసిన, రెండవ విజయం హిమాచల్ ప్రదేశ్ లో కాంగ్రెస్ పార్టీ జెండా ఎగరేసిన, మూడవ విజయం తెలంగాణ రాష్ట్రంలో ఈ గంగ మీద వారు పాదయాత్ర చేసిన సందర్భంగా మీరందరూ కష్టపడి విజయవంతం చేస్తే రాహుల్ గాంధీ గారి భారత్ జోడో యాత్ర ఈ రోజు తెలంగాణ రాష్ట్రంలో కాంగ్రెస్ పార్టీ ప్రభుత్వాన్ని ఏర్పాటు చేసింది. మిత్రులారయ్యాలని నేను మిమ్మల్ని అడుగుతున్నా, వాళ్ళ తాతలు ముత్తాతలు వజ్రాల వ్యాపారం చేసి వజ్ర వైదూర్యాలతో వేలాది కోట్ల రూపాయలతో ప్రపంచంలోని ఆగర్వ శ్రీమంతులుగా ఉన్న మోతీలాల్ నెహ్రూ, పండిత్ జవహర్లాల్ నెహ్రూ గారు ఈ దేశ ప్రజల కోసం స్వేచ్ఛను ఇవ్వాలి, ఈ దేశ ప్రజలు స్వతంత్రాన్ని అనుభవించాలి, ఈ దేశ ప్రజలు తెల్లదొరల బానిసత్వం నుంచి విముక్తి కలిగి ఈ దేశంలో రాజులై ఎలగాలి అని వాళ్ళ ఆస్తులను పనంగబెట్టిండ్రు, సంవత్సరాల కొద్ది జైల్లో మగ్గిండ్రు. ఆ కాంగ్రెస్ పార్టీకి నాయకత్వం వహించి భారతదేశానికి స్వతంత్రాన్ని ఇప్పించి ఈ దేశంలోనే త్యాగం అంటే వాళ్ళ కుటుంబం అని నిరూపించింది. వచ్చిన స్వతంత్ర దేశానికి మొట్టమొదటి ప్రధానమంత్రిగా ప్రపంచానికే ఒక సుపరిపాలన అందించి ప్రపంచ దేశాలతో పోటు పడే దేశంగా భారతదేశాన్ని పండిత్ జవహర్లాల్ నెహ్రూ గారు తీర్చిదిద్దారు. వారి వారసత్వంతో వచ్చిన శ్రీమతి ఇందిరాగాంధీ గారు ఈ దేశ సమగ్రత కోసం, సమైక్యత కోసం ఈ దేశాన్ని కాపాడడానికి తన చివరి రక్త పొట్టు వరకు ఈ దేశం కోసం ధార పోసి తుపాకి పూటాలకు బలై నేల కొట్టిండ్రు తప్ప దేశ సమగ్రతను కాపాడడంలో ఒక్క అడుగు కూడా వెనకేయలే. ఇందిరమ్మ వారసత్వాన్ని పులికి పుచ్చుకున్న రాజీవ్ గాంధీ గారు, విదేశాలలో పైలట్ గా ఉన్న రాజీవ్ గాంధీ గారు, ఇందిరాగాంధీ గారు చనిపోతే అదరలేదు, బెదరలేదు, భయపడలేదు, ఈ దేశానికి నాయకత్వం వహించడానికి వారు వచ్చి ప్రధానమంత్రిగా ఈ దేశాన్ని ముందుకు నడిపించిండు, ఈ దేశంలో యువకులకు కంప్యూటర్ని పరిచయం చేసిండు, ఈ దేశంలో యువకులకు 21 సంవత్సరాలకు ఓటు ఉంటే 18 సంవత్సరాలకే ఓటు హక్కును ఇప్పించి ఇవాళ 18 ఏళ్ళ పిల్లలు ఓటేస్తుండ్రు, ఈ దేశంలో ముఖ్యమంత్రులను ప్రధానమంత్రులను ఎన్నుకుంటుండ్రు అంటే అది రాజీవ్ గాంధీ గారి గొప్పతనం, వారి త్యాగం ఉన్నది. మరి వారి బిడ్డ వారు ఈ దేశం కోసం ఏ త్యాగానికైనా సిద్ధమైన రాజీవ్ గాంధీ గారు మరణిస్తే, వీర మరణం పొందితే తమిళనాడులో శ్రీ పెరంబదూరులో నేల కొడితే శ్రీమతి సోనియా గాంధీ గారు భయపడలే, ఇద్దరి పిల్లల్ని సంఖలో పెట్టుకొని 100 కోట్లు ఆనాడు ఉన్న జనాభాను ఈ దేశం అనాథ కాకూడదు, ఈ దేశం బలమైన నాయకత్వం ఉండాలి, నా దుఃఖం దిగమెట్టుకుంటాను, ఈ దేశ ప్రజల కోసం త్యాగం చేస్తానని శ్రీమతి సోనియా గాంధీ గారు ముందుకొచ్చి కాంగ్రెస్ పార్టీకి దేశానికి నాయకత్వం వహించి తిరిగి మళ్ళీ కాంగ్రెస్ పార్టీ అధికారంలో తీసుకొచ్చింది. ఆ విధంగా సంక్షోభంలో ఉన్న ఈ దేశానికి బలమైన నాయకత్వాన్ని అందించి ప్రధానమంత్రి, రాష్ట్రపతి పదవులను త్యాగం చేసి ఈ దేశాన్ని మళ్ళీ శత్రు దుర్భేద్యమైన దేశంగా శ్రీమతి సోనియా గాంధీ గారు తీర్చిదిద్దారు. వారి స్ఫూర్తితోనే 2004లో రాహుల్ గాంధీ గారు ఎంపీ అయ్యారు.
నేను అడుగుతున్న మిత్రులారా, చాలా మంది మొదటిసారి ఎమ్మెల్యేలు అయినప్పుడే ఆరు నెలలు తిరగకుండే నన్ను ఎవ్వరు మంత్రి చేస్తలేరు, నన్ను ఎందుకు ముఖ్యమంత్రి చేస్తలేరు అని అడిగే రోజులు. కానీ 2004లో 2009లో 10 సంవత్సరాలు కాంగ్రెస్ పార్టీ అధికారంలో ఉంటే రాహుల్ గాంధీ గారు మంత్రి కానీ ప్రధానమంత్రి కానీ రాష్ట్రపతి పదవి కానీ అడగలేదు. పదవులు త్యాగం చేసి ప్రజలలో ఉంది, ప్రజల తరఫున కొట్లాడి మేధావి అయిన మన్మోహన్ సింగ్ను ప్రధానమంత్రిని చేసిండ్రు, ప్రణబ్ ముఖర్జీని రాష్ట్రపతిని చేసిండ్రు. త్యాగం అంటే రాహుల్ గాంధీది, త్యాగం అంటే సోనియా గాంధీది, మరణం అంటే వీర మరణం అంటే రాజీవ్ గాంధీది. ఈ దేశం కోసం ప్రాణాలు ఇవ్వడం అంటే రక్తం దారమయడం అంటే అది ఇందిరమ్మ త్యాగం. త్యాగం అంటే మేము, త్యాగం అంటే మా నాయకులు. ఈ దేశం కోసం ప్రాణాలు అర్పించిన పార్టీ కాంగ్రెస్ పార్టీ, ఈ దేశానికి స్వతంత్రం ఇచ్చిన పార్టీ కాంగ్రెస్ పార్టీ, 4 కోట్ల తెలంగాణ ప్రజలకు తెలంగాణ ఇచ్చిన పార్టీ కాంగ్రెస్ పార్టీ. నేను అడుగుతున్న మిత్రులారా, ఇవాళ భారతీయ జనతా పార్టీ నాయకులు మాట్లాడుతున్నారు, అఖండ భారత్ అంటున్నారు. అఖండ భారత్ కోసం, 100 కోట్ల ప్రజల కోసం, స్వతంత్రం కోసం ప్రాణాలు ఇచ్చినప్పుడు మీరక్కడున్న నరేంద్ర మోడీ మీరు కాదు కదా, కనీసం మీ పెప్పుడు కుక్కదా? ఈ దేశం కోసం త్యాగం చేసిందా అని నేను అడుగుతున్నా. ఈ దేశ స్వతంత్రం కోసం కొట్లాడింది కాంగ్రెస్, ఈ దేశానికి స్వతంత్రం తెచ్చింది కాంగ్రెస్, ఈ దేశం కోసం ప్రాణాలు ఇచ్చింది గాంధీ కుటుంబం. నేను అడుగుతున్న బీజేపీ నాయకులను, కాంగ్రెస్ దేశ స్వతంత్రం కోసం కొట్లాడిన రోజు మీరే పొయ్యిలో పడుకున్నారని నేను అడుగుతున్నా. ఇవాళ ఈ దేశ సమగ్రతను కాపాడడం కోసం ముష్కర్ల తుపాకీ కూటాలకు బలైపోయి మానవ బాంబుల పేల్చుల్లో మీరు మరణం పొందినప్పుడు మీరంతా ఎక్కడున్నారు? మీ నాయకులు ఎవరైనా ఈ దేశం కోసం ప్రాణాలు ఇచ్చిందా అని బీజేపీ నాయకులను నేను అడుగుతున్నా. అట్లాంటి బీజేపీ ఇవాళ గాంధీ కుటుంబం మీద ఆరోపణలు చేస్తున్నారు. సోనియా గాంధీ గారికి, రాహుల్ గాంధీ గారికి ఈడీ నోటీసులు, ఇన్కమ్ ట్యాక్స్ నోటీసులు, సిబిఐ కేసులు పెడుతున్నారు. నేను అడుగుతున్నా సోదరులారా, ఈ దేశంలో 3 తరాలు ప్రధానమంత్రిగా చేసిన జవహర్లాల్ నెహ్రూ, ఇందిరాగాంధీ, రాజీవ్ గాంధీ ఈ దేశ ప్రధానమంత్రిగా చేస్తే ఇవాళ ఉండడానికి సొంత ఇల్లు లేని కుటుంబం ఏదైతే ఉందో అది గాంధీ కుటుంబం. వాదక అవినీతి మరకలు అంటించే ప్రయత్నం అని నేను అడుగుతున్నా. ఉండడానికి ఇల్లు లేని వాళ్లకు సొమ్ము సంపాదించుకోవాలన్న ఆలోచన ఎందుకుంటుంది? దేశం కోసం ప్రాణాలు ఇచ్చిన గాంధీ కుటుంబాన్ని ఇవాళ మోడీ ప్రభుత్వం అక్రమ కేసులు పెడుతుంటే నేను అడుగుతున్న ఈ దేశ పౌరులను, నేను అడుగుతున్న మా మిత్రులను, తెలంగాణ బిడ్డల్ని, మన తెలంగాణ రాష్ట్రం ఇచ్చిన గాంధీ కుటుంబాన్ని మోడీ అవమానిస్తుంటే ఆ మోడీ పార్టీ ఈ తెలంగాణ గడ్డ మీద గెలవనిద్దామా, పొందబెడతామా? మీరు ఇవాళ ఆలోచన చేయండి మిత్రులారా. ఇవాళ మన యుద్ధం దేశంలో మోడీతోనైతే సందర్భ సడేమియాలాక బిల్లా రంగాలు ఇవాళ ఊరూరు తిరుగుతున్నారు. 10 ఏళ్ళు మేము అధికారంలో ఉన్నాం, మిమ్మల్ని దోచుకున్నాం, మిమ్మల్ని అవమానించడం, మమ్మల్ని మన్నించండి అని నేను చెప్పదలుచుకున్నా. 100 ఎలకలు తిన్న పిల్లంట తీర్థయాత్రలు పోయిందంట, అయ్యా నా తప్పైంది మన్నించండి అని. ఇవాళ బిల్లా రంగాలు చార్లే శోభరాజు ఇంట్లో వండుకుంటే ఉత్తగా వండుకోలే బిఆర్ఎస్. మన జరిగిన ఎన్నికలల్లా పోతు మొక్కలేసి పొక్కలు మీరు ఇరగబడితే బిఆర్ఎస్ వాళ్ళు పోయి బోర్లో వండుకున్నారు. ఇవాళ ఓడిపోయి సిగ్గు లేకుండా మళ్ళీ వీధుల్లోకి వచ్చి కాంగ్రెస్ పార్టీ ఇచ్చిన హామీలు అమలు చేయలేదని అంటూ నేను అడుగుతున్న, మనం వచ్చి సరిగ్గా 50 రోజులు కాలే. ఎన్నికలకు వెళ్ళినప్పుడు ఏం చెప్పినాం మిత్రమా? నేను ఎన్నికల ప్రచారంలో ప్రతి సభలో చెప్పిన ఖచ్చితంగా డిసెంబర్ 9, 2023 నాడు ఇందిరమ్మ రాజ్యం ఏర్పడుతుంది, ఎల్పీ స్టేడియంలో ప్రమాణ స్వీకారం చేస్తాం, సోనియమ్మ వస్తుందని సోనియమ్మ సమక్షంలో ఇక్కడనే ప్రభుత్వాన్ని ఏర్పాటు చేస్తామని చెప్పినా, చెప్పిన మాట నిలబెట్టుకున్నామా? మనం మీ అందరి సహకారంతోనే కదా ఇదే ఎల్పీ స్టేడియంలో సోనియమ్మ సమక్షంలో మన ప్రభుత్వం ఏర్పడ్డది. ప్రభుత్వం ఏర్పడ్డాక 100 రోజుల్లో మన హామీలు అమలు చేస్తామన్నాం.
ఇయాలకి 50 రోజులు కూడా గాలేదు అప్పుడే పిల్లా రంగాలు ఇద్దరు బయలుదేరి రేవంత్ రెడ్డి ప్రభుత్వం అబద్ధాలు చెప్పింది రేవంత్ రెడ్డి ప్రభుత్వం ఇచ్చిన హామీలు అమలు చేయలేదు ఇంతకుముందే మా మిత్రుడు పొన్నం ప్రభాకర్ గారు చెప్తున్నారు మనం బస్సు ఉచితంగా ఏదైతే ఆడబిడ్డల ప్రయాణం మొదలు పెట్టినమో 15.5 కోట్ల మంది ఆడబిడ్డలు ఇప్పటి వరకు బస్సులో ఉచితంగా ప్రయాణం చేసిందని చెప్పిండ్రు మీరందరూ ఆడబిడ్డలకు తెలంగాణ నలుమూలల ఉచిత బస్సు ప్రయాణ సౌకర్యాన్ని ఏర్పాటు చేసినందుకు సోనియమ్మకు కృతజ్ఞత చెప్పుకోవాల్సిన అవసరం ఉంది ఇవాళ రాజీవ్ ఆరోగ్యశ్రీ పథకాన్ని 10 లక్షలకు పెంచి అమలు చేస్తున్నాం ఫిబ్రవరి మొదటి వారంలో మీ అందరి అభిమానంతో ఇంకో 2 పథకాలను అమలు చేయడానికి మీ ప్రభుత్వం ప్రజా ప్రభుత్వం సిద్ధంగా ఉన్నది దద్దమ్మలారా మీ రామమ్మ అడిగేది 3,650 రోజులు ఈ తెలంగాణ ఏదైన మీరు దళితులకు 3 ఎకరాల భూమి ఇయ్యలే పేదలకు డబుల్ బెడ్రూమ్ ఇల్లు ఇయ్యలే ఇంటికో ఉద్యోగం ఇయ్యలే మైనారిటీలకు 12% రిజర్వేషన్ ఇయ్యలే గిరిజనులకు 12% రిజర్వేషన్ ఇయ్యలే ఏమి అని సన్నాసులు ఇవాళ మమ్మల్ని ఏమి ఇయ్యట్లేదని మీరు అడుగుతారా మీకేమరుగుతుందని నేను అడుగుతున్న బిల్లా రంగాలు ఇవాళ రాష్ట్రాన్ని దివాలా వేపించిండ్రు 7 లక్షల కోట్ల అప్పు చేసిండ్రు ఈ రాష్ట్రాన్ని కుక్క చెప్పిన ఇష్టరాకులాక చేసి ఈ రోజు ప్రభుత్వ ఉద్యోగస్తులకు జీత భత్యాలు ఇవ్వలేని పరిస్థితి ఉంది మా బట్టన్న రోజు పొద్దున్నే లేచి కళ్ళపెట్టని చూస్తే దాంట్లో ఏంది లేదు మొత్తం గుల్లై ఉంది ఉద్యోగస్తులకు జీతాలు ఇవ్వాలి ఇట్లా బట్టన్న అంటే ఆయన అక్కడిక్కడ చూస్తున్న రోజు రూపాయి సమేసి వాళ్ళకి జీతాలు ఇచ్చే పరిస్థితి అయినా పింఛన్ ఆపలే జీతాలు ఆపలే లేకపోతే పేదలకు జరిగే సంక్షేమ పథకం ఆపలే రైతు బంధు పథకం ఆపలే ప్రతి సన్నాసోడు ఇంకా రైతు బంధు వేస్తలేడు అన్నట్టు పోయిన సంవత్సరం 31 మార్చి వరకు కూడా ఆ సన్నాసుడు రైతు బంధు వేయలే ఫిబ్రవరి ఆఖరి వరకు మొత్తం రైతు భరోసా పథకాన్ని వేసే బాధ్యత మనది మీ అభిమానంతో ఫిబ్రవరి నెలాఖరు వరకు ఈ తెలంగాణ రాష్ట్రంలో ఉన్న 63 లక్షల రైతు కుటుంబాలకు మీ ద్వారా మాట ఇస్తున్నా ఫిబ్రవరి ఆఖరి వరకు రైతు భరోసా ద్వారా మీ ఖాతాలలో నగదు బదిలీ చేసే బాధ్యత కాంగ్రెస్ పార్టీ తీసుకుంటుంది నేను ఇదే చెప్పదలుచుకున్నా మిత్రులారా ఒకవైపు సంక్షేమం ఇంకొక వైపు అభివృద్ధి మూడవ వైపు కేసీఆర్ చేసిన విధ్వంసాన్ని ఇవాళ మనమంతా కూడా సరిదిద్దాలి అక్కడక్కడ రేవంత్ రెడ్డి మేస్త్రి రేవంత్ రెడ్డి మేస్త్రి అంటారు అవును బిడ్డ నేను మేస్త్రిని మీరు విధ్వంసం చేసిన తెలంగాణను పునర్నిర్మించే మేస్త్రిని మీరు నిరుద్యోగ యువకుల జీవితాలతో చెలగాట మాడిండు కదా అందుకే 30 లక్షల మంది తెలంగాణ నిరుద్యోగ యువకుల భవిష్యత్తును తీర్చిదిద్దే మేస్త్రిని తెలంగాణ పబ్లిక్ సర్వీస్ కమిషన్ కి ఇవాళ చైర్మన్లను సభ్యులను గవర్నర్ గారు అనుమతించిండ్రు ఇవాళ నుంచి వాళ్ళ జీవితాలను పునర్నిర్మించే మేస్త్రిని ఇదే కాదు బిడ్డ కాస్తో మిమ్మల్ని 100 మీటర్ల కోతి నుంచి పాతి పట్టి మీకు గోరీ కట్టే మేస్త్రిని మిమ్మల్ని గోరీ కట్టే మేస్త్రిని నేనే బిడ్డ ఈ నెల చివరికి ఇంద్రవల్లిలో ఆదిలాబాద్ జిల్లాలో వస్తున్న కాస్కోండి బిడ్డలారా మీకు గోరీ కట్టం మా వెడమ బొత్తు ఖానాపూర్ ఎమ్మెల్యే ఇందిరమ్మ ఇంత ఎడమ బొత్తు మన ఖానాపూర్ ఎమ్మెల్యే ఇతను ఆనాడు ఇందిరమ్మ ఇల్లు ఇచ్చిన ఏకైక రూమ్ లో ఉండే ఒక ఆదివాసి బిడ్డ ఇందిరమ్మ ఇల్లు తప్ప ఎడమ బొత్తు దగ్గర ఏమీ లేదు కానీ మీ అభిమానం మల్లిదండ్రుల కంటే గారి ఆశీర్వాదం కాంగ్రెస్ పార్టీ దీపం ఉంటే గుండెల నిండా గాలి పీల్చుకొని సోనియమ్మ బొమ్మను గుండెల్లో పెట్టుకొని పోతే అక్కడి బిడ్డలు ఆశీర్వదించరు ఇవాళ ఎమ్మెల్యే అయ్యారు కాంగ్రెస్ పార్టీ ఇందిరమ్మ ఇంట్లో బిడ్డను కూడా ఇవాళ ఎమ్మెల్యే చేసింది నేను అడుగుతున్న సన్నాసి సోయలేని కేసీఆర్ ఎవరినిరా నువ్వు రాజ్యసభ చేసింది పార్థసారథి రెడ్డి కరోనా సమయంలో 1,000 కోట్లు దోసుకున్నాం రాజ్యసభ చేసినాం రవిచంద్రాన్ని ఇంకొక ఆయన చేసినాం గ్రనేట్ వ్యాపారం దామోదర రావు అని ఇంకో ఉన్నాం రాజ్యసభ చేసినాం
తెలంగాణ రాష్ట్రాన్ని దోస్తున్నాను, ఒక్క నన్న ఇట్లాంటి ఎమ్మెల్యేలు చేసినావని నేను అడుగుతున్నా. ఇవాళ 64 మందిలో ఇట్లాంటి వాళ్ళు 20 మంది ఉన్నారు. పేదోళ్ళ బిడ్డలు, దళితుల బిడ్డలు, గిరిజనుల బిడ్డలు, ఆదివాసీల బిడ్డలు, బలహీన వర్గాల బిడ్డలు. ఇవాళ ఇందిరమ్మ రాజ్యాన్ని నమ్ముకుంటే మందుల సామెలు ఉండడేమో, వేదిక మీద ఒకవేళ ఉంటే తుంగతుర్తిని మన నల్గొండ జిల్లాలో జేబులో 50,000 రూపాయలు లేవు మందుల సామెలు. తెలంగాణ ఉద్యమంలో ఉన్నాడు ఒక మాదిగ బిడ్డ, 50,000 రూపాయలు జేబులో లేకపోయినా ఇందిరమ్మ రాజ్యంలో మల్లికార్జున్ ఖర్గే గారు బీఫామ్ ఇస్తే 60,000 ఎంత మెజార్టీ, 50,000 రూపాయలు లేకపోయినా 52,000 మెజార్టీతోనే ఎమ్మెల్యే. ఎవరి బిడ్డ? పేదోళ్ళ బిడ్డ, మాదిగోళ్ళ బిడ్డ, చెప్పులు కుట్టుకున్న బిడ్డ. ఇవాళ కాంగ్రెస్ పార్టీ 50,000 రూపాయలు లేకపోయినా 52,000 మెజార్టీతోని ఎమ్మెల్యే అయింది. వీళ్ళందరూ ఏమైనా భూస్వాములా? వీళ్ళందరూ ఏమైనా దోపిడీదారులా? వీళ్ళందరికి మన నీలాక దొరలా దోసుకున్నోళ్ళ? పేదోళ్ళ బిడ్డలు, ఇందిరమ్మ రాజ్యంలో మీ కష్టం ఉంటే, మీ శ్రమ ఉంటే ఇవాళ వీళ్ళందరూ ఎమ్మెల్యేలైనారు. మీ ఆశీర్వాదం ఉంటే మరి మిత్రులారా, నేను అడుగుతున్నా, ఇంత కష్టం చేసి ఇట్లాంటి పేదోళ్ళని మీరు ఎమ్మెల్యేలు చేశారు, మరి నేను అడుగుతున్నా, నల్లమల్ల అడవులలా మారుమూల గ్రామంలో ఉండే ఒక రైతు బిడ్డను మల్లికార్జున ఖర్గే గారు సోనియమ్మ ఆశీర్వదించే రైతు కుటుంబంలో వచ్చిన నేను ఒక సామాన్యమైన కుటుంబం. మా కుటుంబంలో ఎవరు ఎమ్మెల్యేలు, ఎంపీలు, మంత్రులు లేరు, కానీ 16 సంవత్సరాలలో తెలంగాణ రాష్ట్రానికి ముఖ్యమంత్రి అయినా. ఇది కాంగ్రెస్ పార్టీ దయ. కాంగ్రెస్ పార్టీ అండగా నిలబడితే వ్యవసాయ కుటుంబం నుంచి వచ్చిన నేను కూడా ముఖ్యమంత్రి కాగలిగిన. కాంగ్రెస్ పార్టీలా ఎవరైనా ఏదైనా కావచ్చు, మల్లికార్జున ఖర్గే గారి గురించి ఒక మాట చెప్పాలి. ఆనాడు రజాకర్ల దాడిలో చిన్న వయసులో తల్లి చనిపోతే తండ్రి కొడుకును భుజం మీద వేసుకొని పక్క ఊరికి పోయి ప్రాణాలు కాపాడుకొని కష్టపడి చదివిస్తే గ్రామ కమిటీ అధ్యక్షుడి నుంచి మండల స్థాయి నుంచి జాతీయ కాంగ్రెస్ పార్టీ అధ్యక్షుడు అయిందో, 9 సార్లు ఎమ్మెల్యే అయిందో, 2 సార్లు ఎంపీ అయిందో, ఒకసారి రాజ్యసభ సభ్యుడైందో, 56 ఏళ్ళ నుంచి మొదటిసారి ఎమ్మెల్యే అయితే 50 ఏళ్ళ వరకు ఒక్కరోజు కూడా ఓడిపోకుండా గెలిచిండు. ఇవాళ కాంగ్రెస్ పార్టీకి అధ్యక్షుడైంది. నిలువెత్తు 6 అడుగుల ఆచార్ బావుడు ఇవాళ కాంగ్రెస్ పార్టీకి ఒక దళితుల బిడ్డ మనకు నాయకుడైంది. ఎందుకైంది? ఇవాళ కాంగ్రెస్ పార్టీ వల్ల అయిందో, ఇందిరమ్మ దయ వల్ల అయిందో, సోనియమ్మ మద్దతు వల్ల అయిందో, ఇది కాంగ్రెస్ పార్టీ అంటే. కానీ ఆ కేసీఆర్ పక్కన చూడుంది, ఆ పక్కోడు ఈ పక్కోడు, జేబులు కొట్టేటోడు, చైన్లు ఎక్కపోయేటోడు, భూములు దొంగతనం చేసుకోడు, శాండ్ ల్యాండ్ వైలు మైను మాఫియా వాళ్ళు వాళ్ళ పక్కన ఉండు, దళితులు గిరిజనులు పేదోళ్ళు మన పక్కన. ఎన్ఎస్సీవై అధ్యక్షుడు వెంకట్ ఎమ్మెల్సీ, మాజీ ఎన్ఎస్సీవై అధ్యక్షుడు మహేష్ గౌడ్ ఎమ్మెల్సీ, అంతకంటే ముందు మాజీ ఎన్ఎస్సీవై అధ్యక్షుడు పొన్నం ప్రభాకరు ఇవాళ ఎమ్మెల్యే మంత్రి అయ్యాడు, ఎంపీ ఫోరంలో కన్వీనర్ అయ్యి మన విద్యార్థి నాయకులు ఇంతమంది ఇవాళ ఇన్ని హోదాలు వచ్చినాయి. ఎందుకు వచ్చినాయంటే కష్టపడితే వచ్చినాయి, కాంగ్రెస్ పార్టీ జెండా మోస్తే వచ్చినాయి, మీరందరు అభిమానించి ఆదరిస్తే వచ్చినాయి. అందుకే మిత్రులారా, ఇవన్నీ నేను ఎందుకు గుర్తు చేస్తున్నానంటే రాబోయే పార్లమెంట్ ఎన్నికలు అత్యంత కీలకం. దేశం కోసం ప్రాణాలిచ్చి ఈ దేశం కోసం పదవులు త్యాగం చేసిన మన ప్రధానమంత్రిని చెయ్యాలి, చెయ్యడానికి మీరు సిద్ధమా? రాహుల్ గాంధీ గారిని ప్రధానమంత్రి చేయడానికి మీరు సిద్ధమా? మీరు సిద్ధమైతే మనం తినే తిండిలో, మనం పీల్చే కాలులో, మనం వేసే అడుగులో పట్టుదల ఉండాలి, పౌరుషం ఉండాలి, పోరాటం ఉండాలి. రాబోయే ఎన్నికలలో 3 రంగుల జెండాను ఎగరేయాలి. ఈ పోరాటంతో మన గోల్కొండ ఖిలా మీద 3 రంగుల జెండా ఎగరేసాం. ఇవాళ నుంచి రాబోయే పార్లమెంట్ ఎన్నికల వరకు మనం కష్టపడాలి. తెలంగాణ రాష్ట్రంలో
పదిహేడు పార్టీలు అంటుంటే కనీసం పద్నాలుగు సీట్లైనా ఈ తెలంగాణ రాష్ట్రం నుంచి గెలిపించాలి. అప్పుడే ఢిల్లీలో ఎర్రకోట మీద మూవన్నెల జెండా ఎగిరేస్తాం. దానికి మనమందరం కష్టపడాలి. మనం కష్టపడాలి అంటే మనమందరం కలిసి పని చేయాలి. ఇంతకుముందు కేజీ వేణుగోపాల్ గారు అంటున్నారు ప్రభుత్వం వచ్చినాక కార్యకర్తలు ఎందుకో చల్లగున్నారయా, ఇంట్లో వండుకుంటారు ఏంది నీ సంగతి అంటే నిన్నమనలే కదా గెలిచారు ఉత్సాహంతో దుప్పులాడి అచ్చిపోయి ఉన్నట్టున్నారు. అంటే అదేం కుదరదు, నువ్వు వెళ్ళాల్సిందే. ముఖ్యమంత్రిగా ఒకరోజు రాష్ట్రాన్ని నడుపు, పిసిసి అధ్యక్షుడిగా ఇంకొక రోజు గ్రామాలు తిరగని వారు నాకు ఆదేశాలు ఇచ్చింది. వారి ఆదేశమే శిరోధాన్యం. వారి ఆదేశాలను తీసుకొని బయలుదేరుతున్న ప్రతి వారంలో రోజేసి రోజు మీ జిల్లా పర్యటన వస్తా, పదిహేడు పార్లమెంట్లలో సమావేశాలు పెడతా, వారంలో మూడు రోజులు మళ్ళీ మీ రేవంతంగా మీ మధ్యకు వస్తా, మీతో ఉంటా, మీతో కలిసి నిలబడతా, మీతో కలిసి కొట్లాడతా. జిల్లా రెండు తెలంగాణ సరిహద్దులు దాటే వరకు తరిమి కొట్టడానికి నేను వస్తా. మన్నటి ఎన్నికల్లో ఓడించినాం, ఈ ఎన్నికల్లో తెలంగాణ సరిహద్దులు దాటే వరకు తరుముతాం. ఈ కార్యక్రమాన్ని వచ్చే వారం నుంచి ఇంద్రవల్లిలో మొదలుపెట్టి వేదిక మీద ఉన్న నాయకులందరికీ ఆదేశాలు ఇస్తున్నా. కిందున్న కార్యకర్తలందరికీ సవినయంగా విజ్ఞప్తి చేస్తున్నా, మన పోరాటంలో ఇప్పుడు ఇంటర్వెల్ మాత్రమే, అసలు సినిమా ముందుంది. ఇంటర్వెల్ అయిపోయింది, ఇంద్రవల్లి నుంచి ఇంటర్వెల్ తర్వాత మళ్ళీ కథ మొదలవుతుంది. ఎవరేందో తేలుద్దాం. జిల్లా రంగాలు చాలా మాట్లాడుతున్నారు, చార్లే శోభరాజు మాత్రం దుప్పటి కప్పుకొని బోర్ల మొక్కల వండేడు. అందుకే నేను అంటున్నా జిల్లా రంగాలు కాదు, చార్లే శోభరాజు రమ్మని అంటున్నా. మన అంటుండు ఒక ఆయన మా పులి బయటకు వస్తుందని బిడ్డ మా పులులు ఫోన్ పట్టుకొని సిద్ధంగా ఉన్నారు. బోర్లేసి బోర్ల పెట్టి కొంద పెడతాం, బోర్లు సిద్ధం, రమ్మను మీ పులిని ఏడుందో నేను చెప్పదలుచుకున్నా. అందుకే ఇంతకాలం ముఖ్యమంత్రి ఉన్నా కాబట్టి మాట్లాడితే బాగుండదు, పరిపాలన మీద దృష్టి పెడదామనుకున్నా, కానీ మాట్లాడకపోతే పని నడిచేటట్టు లేదు. ఏది పడితే అది అవుతా అని చెప్తారు. అభ్యర్థులను మారిస్తే మేము ప్రభుత్వం వచ్చేదాన్ని మేము అదే చెప్తున్నా. నాయన మీ కుటుంబాన్ని మారిస్తే తప్ప తెలంగాణకు మేలు జరిగేదాన్ని. మార్చాల్సింది మిమ్మల్ని. సిద్దిపేట మారవాలి, సిద్దిపేట మారవాలి, గజ్వేల మారవాలి. కామారెడ్డిలో పొడుస్తా పీక్తా అన్నాడు. నేను వస్తున్న బిడ్డ నేను ఓడగొడతాను. కామారెడ్డిలో కేసీఆర్ ఓడి రేపటి ఎన్ని మోడీ వేరు, తేడి వేరు కాదు, రూపాలు మాత్రమే వేరు. వాళ్ళు ఇద్దరు ఒకటే నాన్నటి బొమ్మ పొరుసు లాంటి వాళ్ళు. రేపు అప్పి తప్ప ఒకటో రెండో కేసీఆర్ గెలిచిన ఢిల్లీకి పోయి మళ్ళీ అవి మోడీకే ఇస్తాడు. ఎందుకంటే మారు పెరగాడు కేసీఆర్ గెలిచి కదా, మారు పెరగాడు. ఈడ ఒక రూపంలో జమ చేస్తాడు, ఢిల్లీకి పోయి ఇంకొక రూపంలో అమ్ముకుంటాడు. మోడీ కేసీఆర్ వేరు వేరు కాదు, మోడీ మనిషి, మోడీ తాగుదారి. ఈ కేసీఆర్ ఇవాళ మా క్రిస్టియన్ మైనారిటీ, ముస్లిం మైనారిటీ, తెలంగాణ ఉద్యమకారులకు విజ్ఞప్తి చేస్తున్నా, కేసీఆర్ వాడే ప్రతి ఓటు పరోక్షంగా మోడీకి అవుతుంది. బీఆర్ఎస్ చేసే ఓటు మూసీ లేచినట్టు అవుతుంది. ఇవాళ ఢిల్లీలో కాంగ్రెస్ జెండా ఎగరాలి, రాహుల్ గాంధీ ప్రధానమంత్రి కావాలి అంటే ఈడ 14 ఎంపీలు గెలవాలి. అప్పుడే ఈ దేశంలో మళ్ళీ కాంగ్రెస్ ప్రభుత్వం వస్తుంది. 15 నుంచి మోసం చేసిన మోడీని ఓడగొట్టాలి. ఓడగొట్టాలి అంటే మనమందరం కష్టపడాలి. మరి మనం కష్టపడాలి అంటే మీరందరూ సహకరించాలి మిత్రులారా. సిద్ధమా? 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 మరి మీ అందరి తరఫున కేసీఆర్ కు, హరీష్ కు, కేసీఆర్ కు సవాలు విసురుస్తున్నా. వచ్చే వారి నుంచి మొదలు పెడతామా? మొదలైందా? కేసీఆర్ కాస్కో నీ ఆట మొదలైంది. కొన ఊపిరితో ఉన్నావు, ఆయుధం కూడా నీ పీక విసిరే బాధ్యత, నీ పార్టీని బొంద పెట్టే బాధ్యత
మా వాళ్ళందరూ తీసుకున్నారు. ఇదే కాదు, మీకందరికీ చెప్తున్నా, మనమిచ్చే 6 గ్యారంటీలు అమలు చేయడానికి గ్రామ గ్రామంలో 5 మంది ఇందిరమ్మ కమిటీలు వేస్తాం. ఇందిరమ్మ కమిటీలలో మీరు ఉంటారు. ఎవరైతే మన పార్టీకి ఈ రాష్ట్రంలో అండగా నిలబడతారో సంక్షేమ పథకాలు వాళ్ళకి చేర్చాల్సిన బాధ్యత మీదే. అందుకే ఇంత ఓపికగా ఈరోజు వచ్చి ఇక్కడ కూర్చొని ఈ సభను విజయవంతం చేసిన మీకందరికీ మనస్ఫూర్తిగా ధన్యవాదాలు తెలియజేస్తూ సెలవు తీసుకుంటున్నా. జై కాంగ్రెస్! జై జై కాంగ్రెస్! జై సోనియమ్మ! ధన్యవాదాలు మిత్రులారా. మూడు రంగుల జెండా మట్టి సింగపూర్ లే కదలే.